มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน สิ่งล่วงแล้วแล้วไป อย่าใฝ่หา ที่ไม่มาก็อย่าเพิ่งคะนึงหวัง อันวันวานผ่านพ้นไม่วนวัง วันข้างหน้าหรือก็ยังไม่มาเลย ผู้ใดเฟ้นเห็นชัดปัจจุบัน เรื่องนั้นๆ แจ่มกระจ่างอย่างเปิดเผย ไม่แง่นง่อนคลอนคลั่งดั่งเช่นเคย รู้แล้วเลยยิ่งเร้าให้ก้าวไป วันนี้เองเร่งกระทำซึ่งหน้าที่ อันวันตายแม้พรุ่งนี้ใครรู้ได้ เพราะไม่อาจบอกปัดหรือผลัดไว้ ต่อความตายและมหาเสนามัน ผู้มีเพียรเวียนเป็นอยู่เช่นนี้ ทั้งทิพาราตรีแข็งขยัน นั่นแหละผู้ภัทเทกรัตอัน สัตบุรุษผู้รู้ท่านกล่าวกันเอย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณ หลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธาญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กเฟซไลฟ์ ตลอดจ๋นตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอาธรรมะสารธรรมกำสอนปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง ได้นำมาปบมาปะญาติโยมศรัทธาเป๋นประจ๋ำกู้วันกู้วัน ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตางจังหวัดเจียงฮาย ตางพะเยา ก็ฟังจากสถานีวิทยุวัดพระแก้ว เป๋นเวลาเมื่อค่ำยามคืน ขอบพระคุณกับญาติโยมญาติธรรม สาธุชนทุกท่านตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ตี้สำคัญยิ่งกว่านั้น ได้เสียสละเวล่ำเวลาอันมีก้าของท่าน เดินต้าเดินตางมาเยี่ยมมาเยือน มาแอ่วมาสนทนาธรรม ตลอดจ๋นทำบุญสุนตานกั๋นตี้วัดวังสิงห์คำ ก็ขอบคุณทุกท่านผ่านตางรายการนี้ ปะกั๋นวันนี้ ก็เป๋นวันตี้ญาติโยมสาธุชนตังหลาย ก็ควรจะรอฟังข่าวสารต่างๆ ของตางบ้านเมือง ซึ่งก็มีก๋านเปลี่ยนแปลง หลังจากตี้ได้มีรัฐประหาร แล้วก็ได้ปกครองบ้านเมืองได้ 4-5 ปี๋ มาบัดนี้ก็คืนสู่ระบบประชาธิปไตย ได้มีก๋านเลือกตั้งสมาชิกสภาผู้แทนราษฎรผ่านป๊นไปเมื่อตะวา บัดนี้ก็คงจะรอว่าพรรคไหน กลุ่มไหนจะได้คะแนนเสียงได้ตี้นั่งจะใด ใผจะได้มาจัดตั้งรัฐบาล ทิศทางประเทศชาติบ้านเมืองจักเป๋นไปในทางไหน ก็คงจะรอฟังกั๋นไป ก็ขอหื้อผ่านป๊นวิกฤตการณ์ต่างๆ หื้อบ้านเมืองกลับเข้าสู่ภาวะตี้สงบ และก็ขอกูลแก้วเจ้าตังสามประก๋าน พระสยามเทวาธิราช ตลอดจ๋นบุญบารมี หรือพระบารมีของบูรพกษัตริยาธิราชเจ้า ได้ปกครองบ้านปกครองเมือง ตลอดจ๋นไพร่ฟ้าประชาราษฎร์ หื้อมีความสงบร่มเย็นกั๋นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ ตี้อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังในเรื่องของคันธคาตกะพญาข้างคาก ซึ่งก็ได้ผ่านไปหลายผูก หลายผูกหลายต๋อน ก็แต่ละผูกแต่ละต๋อน ก็มีสาระธรรม ข้อคิดเตือนจิตเตือนใจ๋ ตี้จะได้น้อมนำไปประพฤติปฏิบัติในก๋านดำเนินจีวิตประจ๋ำวัน ในต๋อนตี้แล้วได้มาเถิงยังตี้เจ้าบ้านเจ้าเมืองมิถิลา ได้ปากั๋นมุทิตาสักการะ เฉลิมฉลอง หอหรือว่าผาสาทแก้ววิมานคำ ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้มาจัดสร้างหรือว่าเนรมิต หื้อกับโพธิสัตว์เจ้าคันธคาตกะพญาข้างคาก แล้วก็ศรีภริยาคือนางอุดรโข โดยมีป้อพญามิถิลา เป๋นแม่งานใหญ่จัดก๋านเฉลิมฉลอง แล้วบ่เต้าแต่นั้น ตังเบื้องบนคือองค์อมรินทร์พระอินทร์เจ้าฟ้า ตลอดจ๋นเตปาอาฮักษ์ตังหลาย ก็นำปาเอาของดีของวิเศษต่างๆ มามอบเป๋นปัณณก๋าร เปื้อตี้จะหื้อโพธิสัตว์เจ้าคันธคาตกะพญาข้างคาก ได้เอาไว้ป้องกั๋นบ้านป้องกั๋นเมือง เอาไว้ปราบปรามอริราชศัตรู บ่ว่าจะเป๋นภัยตังนอกภัยตังใน ภัยในจิตในใจ๋ต่างๆ และโดยเฉพาะก๋านมีศีล มีธรรม น้อมนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติ เอามาใจ๊ในก๋านปกครองบ้านปกครองเมือง บ้านเมืองมิถิลาก็มีความผาสุกร่มเย็น ไพร่ฟ้าประชาราษฎร์ก็มีความเป๋นอยู่ตี้ดี ก๋านก๊าก๋านขายก็สัญจรไปมาก๊าขายกั๋น เป๋นตี้นำมาซึ่งความสงบสุข ประชาชนจาวบ้านจาวเมืองก็เป๋นผู้ตี้มีศีลมีธรรมกั๋น บ่มีความทะเลาะเบาะแว้ง บ่มีก๋านแบ่งพรรคแบ่งพวกกั๋น อยู่ด้วยความผาสุกร่มเย็นมา ย้อนกล่าวเถิงในตี้นั้นก็ยังมีต๊าวเจ้าหรือว่าต๊าวพญาแถมต๋นนึ่งคือพญาแถน พญาแถนนี่อยู่ปู๊น เขตบนจั๊นฟ้าปู๊น แต่ว่าเถิงแม้นจะอยู่ตี้สูง อยู่ตี้ไหนก็จิตใจ๋บ่ได้ไปตวยนั้น ก็เปรียบเสมือนว่าคนเฮาบางตี้เกิดอยู่ตี้สูง มีฐานะหลักฐานดี ก๋านศึกษาดี แต่ก็บ่ได้ว่าเป๋นจะดีไปตลอด บางคนจบสูงเป๋นเถิงอันนั้นอันนี้ แต่จิตใจ๋ก็ไปแหมแนวตางนึ่งก็มี อันนี้ก็เหมือนเดียวกั๋นกับพญาแถนเนี่ย ซึ่งพญาแถนนี้เมื่อก่อนมีจาวบ้านจาวเมืองตังลุ่มเฮาก็ส่งเครื่องปัณณก๋าร สักการะปู๋จาไปตลอด แต่มาหลังๆ นี้ อู้ง่ายๆ ต๋ามภาษาบ้านเฮาก็คือไปเห่อ หรือว่าไปเปลี่ยน หลังจากตี้เกยปู๋จาคนนี้ก็กลับก๋ายไปปู๋จาแหมคน ก็คือไปสักการะสรรเสริญ ยกยอยังโพธิสัตว์เจ้าจ๋นลืม ส่งเครื่องปัณณก๋ารต่างๆ ตี้เกยส่งหื้อพญาแถน ซึ่งพญาแถนนี้เป๋นผู้ตี้มีบทบาทในก๋านจัดสรรน้ำ น้ำในห้วยในหนองในแม่น้ำคลองบึง ตลอดจ๋นน้ำฟ้าน้ำฝนเหล่านี้ เมื่อก่อนก็ตกมาดี แต่ต๋อนนี้พญาแถนเริ่มโขด เพราะจาวบ้านจาวเมืองบ่ได้ส่งของเครื่องสักการะปู๋จาปัณณก๋ารไปหื้อ ก็เลยโขดละ พอเมื่อโขดปุ๊บ ก็สั่งหื้อหมู่เสนาพญาแถน ว่าหื้อไปปิดกั้นน้ำ บ่หื้อน้ำนัก หื้อน้ำแห้งขอด ตลอดจ๋นฟ้าฝนตี้เกยตกต้องต๋ามฤดูก๋าล ก็ปิด บ่หื้อฝนฟ้าตก คล้ายๆ อย่างว่าถ้าเป๋นภาษาบ้านเฮาก็คือแก้ง จากตี้เกยหื้อฟ้าหื้อฝนตกมา จาวเมืองมนุษย์ก็ปู๋จมปู๋จาสักการะ แต่ต๋อนนี้ตี้เกยได้กิ๋นก็บ่ได้กิ๋น เกยได้ใจ๊บ่ได้ใจ๊ ก็เป๋นธรรมดา โขดเกลียด เลยจะสั่งสอน สั่งหื้อ เสนาพญา อำมาตย์ของพญาแถน ไปปิดกั้นน้ำ อย่างบ่าเดี่ยวนี้ก็ได้จะแม่นบ่ฮู้เนาะ จากตี้เมื่อก่อนประเพณีวัฒนธรรม ก๋านกิ๋นก๋านตาน เจริญก้านกุ่งรุ่งเรืองม่วน แต่มาหลังๆ นี่มันเริ่มจะจางจะหายไป ก็เพราะสื่อโซเชียลอะหยังต่างๆ ฮู้ ส่งกั๋นไป จากวัฒนธรรมจ๋ารีตฮีตฮอย ตี้เกยประพฤติปฏิบัติมาอย่างดี อันดีอันงามตี้บรรพชนเกยปฏิบัติ ปัจจุบันนี้เริ่มจะจางหายไป แล้วก็ลองสังเกตผ่อ มันเหมือนแต๊นะ อี่ป้ออี่แม่ลองฟังผ่อเต๊อะ จากตี้เฮาเกยทำอะหยังตี้มันเป๋นวัฒนธรรมอันดี จากรุ่นสู่รุ่น สู่ลูกสู่หลาน แต่ปัจจุบันนี้ลูกหลานเฮาก็อย่างตี้หันนั่นน่ะ วัฒนธรรมประเพณีอะหยังดีๆ งามๆ ตี้บรรพชนทำไว้ เริ่มจะจางหายไป ไปเอาวัฒนธรรมอื่นเข้ามา บ้านเมืองเฮาก็เป๋นเช่นเนี้ย ลองสังเกตผ่อ ฝนฟ้าก็เริ่มบ่ตก อันนี้ก็ถ้าจะมีส่วนเน่อ พญาแถนก็เริ่มโขดละ ผ่อเป๋นหมอกเป๋นควัน เป๋นอันตรายสัพพะ เกิดขึ้นในปัจจุบันนี้ ก็มีส่วน เพราะเฮาหลงเฮาลืม ฮีตฮอยจ๋ารีตประเพณีต่างๆ ตี้เกยปฏิบัติมา เพราะฉะนั้นวันนี้ก็ฟังกั๋นต่อว่า พญาแถนโขด แล้วก็ใจ๊หื้อปิดกั้นน้ำฟ้าฝนต่างๆ แล้ว เมืองมนุษย์หรือว่าเมืองมิถิลาจะเป๋นจาใด โพธิสัตว์เจ้าคันธคาตกะ หรือพญาคังคากจะแก้สถานการณ์จาใด ก็ขอเจียเจิญเจริญปอนญาติโยมเจ้าข้าตังหลาย ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องคันธคาตกะ พญาคังคาก ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา คันธคาตกะ พญาคังคาก ลำดับก๋านมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นเล่า ยังมีเต๊าเจ้าต๋นนึ่งใส่ มีจื้อไว้ว่าพญาแถน อยู่เขตแดนจั๊นฟ้า ย่อมหยาบจ๊าปาลา มีเตจ๊าองอาจใจ๋ห้าวหาญมัวดำ มักกระตำกำถ่อย หื้อไพร่น้อยเคืองขี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา มักปะลากระหยาบ กิ๋นเหล้ากับลาบตังวัน อันว่าเต๊าหอจันทร์ผู้นี้ยังมีหน้าตี้ฮักษา ยังทาลาใหญ่กว้าง อันอยู่สร้างบนฟ้า จาวโลกลาญิงจายเรียกจื้อหมายว่าไว้ว่าโบกใหญ่ธรณี อยู่ดงรีเถื่อนทอง แดนเต้ต้องดงตัน มีดอยจันทร์เป๋นขอบ สีแจ๋งรอบจุไป งามเหลือหลายจุแห่ง ดังคนแต่งแป๋งเอา ปูนดีละเมาเอาใจ๋ น้ำเย็นใสสลาบ ปูนดีอาบดีกิ๋น ปู้เผิ้งบินตอมดอก เซาะไส้ซอกบินจร เอาเกสรดอกไม้ไปใส่ไว้หังมัน ดอกบัวพันสะโพ จังกรอยู่เป๋นจุม ผักตบสุมสนสอด ผักบุ้งยอดขาวพร ผาขาบสอนยอดใหญ่ ผากหินไขว้สนสาร ดอกบัวบานดอกปาน มีจุบาดาลหลายสี กันทะมีหลายแหล่ สละแผ่ไปไกล บัวตองใสกับอา บัวคำกว่าบานเมิน ดอกบัวเงินยิ่งแย้ม ดังคนแต้มหลายสี ขาวเขียวมีหลายส่ำ เหลืองแดงพร่ำนานา จุ่ม จุ่มปูป๋ากุ้งนิว ล่าสอดเสี้ยวจมฟอง น้ำในหนองบ่แห้ง ฝนตกแล้ง ฝนตกแล้งสุดปี๋ สัตว์ป่ามีหลายหลาก บ่กั้นอยากสันใด ย่อมอาศัยยังน้ำอันกว้างล้ำโบกขรณี เลี้ยงอินทรีย์อยู่สร้างในป่ากว้างหิมพานต์นั้นแลนา อันว่าโขงปุรีแห่งต๊าว ดูจื้นยาวไร้เรื่อง คนเจ้าเมืองนักโสด นับอ่านโกฏเป๋นหมาย เตจะหลายจุผู้ ยามผาบสู่ผจญ บ่เกยหนป้ายก๊าน บ่สะต้านสงคราม หุมล้องจามหอกดาบ หุมรบผาบแต่งฟัน เต้าหอจันทร์ยศใหญ่ ยังมีอำมาตย์ไว้เตียมใจ๋ ย่อมใจ๋ใฝ่ห้าวหาญ มีมนต์อาจกับตั๋ว บ่ห่อนกลัวรบผาบ จึงหอกดาบฟันแต่ง มักจักแป๋งเปตนา เป๋นสัตว์ป่าเสือสิงห์ เป๋นกระทิงแรดจ๊าง เป๋นสัตว์ป่ากว้างดงไพร หรือหายตั๋วไปกว่าจ้อย เป๋นหินไหน้อยอยู่แฝง เป๋นมดดำแดงตอมไต่ มีพร้อมไขว้นานา ย่อมอาสาอยู่เฝ้ายังแถนเจ้านายต๋น ตังรีปนมวลหมู่แวดล้อมอยู่ยายยาย คนปายในปายนอกจักเข้าออกไปมา ย่อมได้อนุญาปงขาดจากดาวราชนั้นเล่า ผู้เป๋นเก๊าปุรีก่อนแลนา อะถะในกาละนั้นเล่า ก็มีกำเล่าลือจาว่าในมนุษย์สาโลกละ มีเจ้าฟ้ายศอาจนั่งผาสาททะโรงเมือง คนนั้นเนืองใหญ่น้อยไหลหลั่งถอยไปไหว้สา ไปปู๋จาขาบไหว้นำของน้อยใหญ่เจียงคาน เป๋นปานนาก๋านหลายหลากเข้ามาฝากตังวัน กำลือนั้นนั้นเล่าดังตั๋วเต้าเขตแดน ก็ไปฮอดหูแถนเต๊าราชต๋นห้าวหาญทะโรงเมือง เต๊าขี่เครื่องโขดกล้า ก็จ๋าแจ้งด่านานา ว่าในอดีตาแต่ไทยคนโลกไตสงสาร ย่อมนำปันนาก๋านหลายหลากเข้ามาฝากต๋นกู ครุฑนาคงูและกุมภัณฑ์ ท้าวเวสสุวรรณอาจกล้า อันอยู่ขอบฟ้าจักรวาล ท้าวจตุโลกบาลตังสี่อันฮักษา ตี้เมืองคนพญาธรต๋นองอาจ ตั้งเต๊าราชบุรี ดังจุปี๋ล่วงแล้วบ่คลาดแคล้วนานำ นำบัวเงินบัวคำบ่ไร้ มานบน้อมไหว้ทูลสาร เป๋นปานนาก๋านหลายแหล่ บ่เว้นแว่จุปี๋มา บัดนี้นาเขาตังหลาย ต่างไปถวายก้มเกล้าไหว้หน่อเนาทรงธรรม แถนก็มัวดำบาปใบ้ ใจ๋โขดไหม้เคืองขี ก็ไขว่าตี้โอกาสหื้ออำมาตย์ต่างต๋า อันอาสาอยู่เฝ้าว่าดูราสูเจ้าตังหลาย ตังเสนานายมวลหมู่ จงพร่ำฮู้ขีญาว่าบัดนี้นาลุ่มฟ้าคนโลกลาสงสาร บ่นำปันนาก๋านมาไก๋ บ่มาไหว้ต๋นเฮา ย้อนว่าเขาใจ๋จื้น หันคนผู้อื่นเป๋นดี กึ๊ดหน่อมุนีน้อยนาถ ลูกเต้าราชมิถิลา เขาบ่กึ๊ดหายังกุณ อันเฮาหนุนเตื่อมกำ ปันยังน้ำสายฝน หื้อเขาจุคนใหญ่น้อย ได้จื้นจ้อยเจยบาน สุขสำราญไขว่ห้องคง เขตต้องโลกี กุณเฮามีมากกว้าง เขาบ่อ้างใจ๋เติง บ่ลำเปิงกึ๊ดฮอด ลืมเสี้ยงขอดเฮารา เหตุนี้นาอย่าจ๊า จุ่งพร้อมนาเปียงกั๋น ไปตัดบันกั้งไว้ ยังน้ำใหญ่โบกขรณี บ่หื้อน้ำหนีไปสู่ยังตี้อยู่เมืองคน บ่หื้อฝนตกตอดลงสู่รอดไปหา ยังนาขานักน้ำหื้อแล้งซ้ำ 7 ปี๋ หื้อสัตว์โลกีน้อยใหญ่ต๋ายเสี้ยงไขว่จุตั๋วแลนา กั๋นปาลาแถนเฒ่าไขบอกเล่าสุดป๋าย แถนตังหลายบ่จ๊า ก็เฉพาะนาไปสู่ยังตี้อยู่โบกขรณี แล้วกั้งกั๋นดีไว้มั่น บ่หื้อน้ำดันไปใด แล้วเร็วไวคืนสู่ในตี้อยู่ปุรี ก็ไขว่าตี้โอกาสบอกเต้าราชแห่งต๋นก็มีหั้นแลนา ตะตาในกาละนั้นไส้ เมืองเต้าไทยบาดาลเกย สำราญจื้นจ้อยนักใหญ่น้อยตังหลาย สุขสบายค่ำเจ๊า บ่โศกเศร้าเคืองขี ฟ้าฝนมีบ่ขาด ย่อมย้อยหยาดมาจู ต๋ามฤดูมาไขว่ น้ำน้อยใหญ่ไหลนอง ปุ่มเปือกป่องหลายหลาก น้ำนองหากใสดี นาคนาคีมากล้ำมามากล้ำ เกยเล่นน้ำหนองหลวง หนองตังปวงหลายแล ก็เหลือแต่ดินทราย ย้อนฝนหายเหือดแห้ง บ่ตกแท่งนานปี๋ คงปุรีต่ำไต้ เดือดฮ้อนไขว่อาณา เจ้านาคาใหญ่น้อย ได้ตำก้อยขี่เคือง นาคตังเมืองมวลหมู่ เดือดฮ้อนอยู่เนืองนาน ก็ปากั๋นบ่จ๊า ไปหาเจ้าฟ้าหอคำ แล้วไขกำโอกาส บอกเต้าราชต๋ามมี เต้าปุรีนักน้ำ ฮู้แล้วพร่ำคะนิงนาย ว่าเป๋นสันใดว่าแล้ง น้ำเหือดแห้งเขินทราย ไพร่ไตหลายหนุ่มเฒ่า ตุ๊กข์ไม่เอาเคืองขี คงปุรีเฮานี้แต่ก่อนกี้นานไก๋ บ่มีใผจักฮู้ว่าฝนขาดอยู่เมินนาน ย่อมเจยบานจุเมื่อฝนตกเจือต๋ามฤดู เต้าบุญจูนาคราชกึ๊ดถ้อยวาดในใจ๋ ก็จ๋ากำไปกล่าวถ้อยบอกไพร่น้อยเจ้าเมือง ว่าสูจะเคืองเจ้นกว่า เฮาเจ้าฟ้าหอคำจักกระตำกรรมใหญ่ หื้อฝนหยาดสายไขว้มาจั่ว ต๋ามฤดูมาฮอดแล้ว เต้ายอดหอจันทร์ก็ไขปันกล่าวถ้อย บอกไพร่น้อยญิงจาย ได้ผันผายคืนสู่ตี้อยู่ไผมัน เขาปากั๋นบ่จาไหว้เจ้าฟ้าหอใจ๋ รีบเร็วไวคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา ตะตา ในกาละนั้นเล่า เมืองเต้าเจ้าตังหลาย อันอยู่ใหญ่โลกใต้ ร้อยเอ็ดไขว้หัวเมืองต่างนั้นเนือง สะเซาไปพับดาวอันนา เจ้าประจามวลหมู่ บ่มีน้ำอยู่จักกิ๋น พื้นแผ่นดินแห้งขาด ฝนบ่หยาดลงมา น้ำทาลาก็มาเหือดแห้ง บ้านเมืองแล้งเหลือหลาย ต้นไม้ต๋ายหมดเกลี้ยง เขาต๋ายเสี้ยงบ่เหลือ ตกออกเหนือและใต้ น้ำแห้งไขว้เขินสาย คนญิงจายหนุ่มเฒ่า ตุ๊กไม้เอาเครื่องขี่ จ๋นฮ้ายมีหลายหลาก คนกั้นอยากอนาถา เจ้าประจามวลหมู่ต่างกล่าวอู้จ๋ากั๋นว่า เมืองเฮามันแห้งแล้ง ฝนบ่ตกแถงเมินหลาย ย้อนญิงจายลางพ่อง บ่ถูกจ้องกองดี ผิดประเพณีแต่เก่า พ่องนั้นเล่าเป๋นญิง ฮู้เป่าปิงสะง้า เยียะทะลงผ้าและผม ป้อยบ่สมสักกาก ดั่งจายหากดีหลี บ่เป๋นดีหลายแหล่ พ่องเป๋นจายแต๊ดูสม ทะลงผ้าและผมนั้นเล่า ดั่งหนอนเนานารี ผิดประเพณีแต่ก่อน เจ้นปู่หม่อนปิตา เหตุนั้นนา ฟ้าฝนบ่ตกหน หยาดแห้งป่าหื้อแล้งเหลือหลาย พ่องจะไม้กล่าวถ้อยว่า ฝนบ่หยาดย้อยลงมา ย้อนคนจะลาแก่เฒ่า บ่ไปเข้าอาราม บ่มีศีลงามสะอาด บ่เกยใส่บาตรฟังธรรม เต้าหลงลำอยู่บ้าน กึ๊ดผานญาณก๋านบุญ จักมีศีลหนุนกับตั๋ว เต้าว่ากั๋วผิดถูก อยู่กับหลานลูกได้ดาย เป๋นคนวายเปล่าวาง บ่ได้สร้างตางดี เต้าเสียตี้จาติเกิด จักได้ไม่เดือดปายลน ย้อนบ่มีกุญจ่องหอย คนใหญ่น้อยญิงจาย พ่องก็มาจะมากล่าวอู้ ว่าคนอันอยู่เวียงใจ๋ ลางพ่องจะไกลจากศีลธรรม ใจ๋มัวดำกระหยาบ กระตำบาปหึกนา เหตุนั้นนา จิ่งแล้งฝนบ่ตกแท่งหลายปี๋ เจ้าปุรีมวลหมู่จะกล่าวอู้เนืองนั้น แล้วปากั๋นบ่จ๊าไปหาเจ้าฟ้าทะลงธรรม แล้วไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋านว่า ข้าแด่ผู้บ้านเหย หนอเนาผู้เป๋นเก๊าประจา บัดนี้นาเมืองเฮาแล้งบ่เบาแต๊ไส้ ไม้น้อยใหญ่ต๋ายหนี น้ำนาตี้เหือดแห้ง บ้านเมืองแล้งเป๋นผง ฝนบ่ลง ย้อยหยาดน้ำแห้งขาดเขินทราย จูมงัวควายจ๊างม้าต๋าย คว่ำหน้ากองควาย เป็ดและไก่หมาหมู กบเขียดงูอึ่งอ่างต๋าย บ่ค้างเมือมอน สัตว์ดงดอนมวลหมู่กือแรดสู เสือหมีวอกนางนีป่าเซา นกมากเต้าหลายพัน ต๋ายกองกั๋นมากล้ำ สัตว์อยู่น้ำปูป๋า มีนานาหลายหลาก จักเข้หากมังกร งูเงือกหงอนหลายแหล่ ก็ต๋ายกองแผ่ใหญ่ใหญ่ ย้อนเวียงใจ๋กว้างใหญ่ แล้งเสียงไขว้ตังเมือง ขอบุญเรืองต้านเต้า โต๋นภาพดาวปาลา พิจารณาถี่สัน กึ๊ดสอดดันยาวไก๋เป๋นสันใด นั้นเล่าต๋ามใจ๋เจ้าจักหันดีแด่เต๊อะ เมื่อนั้นเจ้ากัณฑคาตกะกุมารได้ยินข่าวสารโอกาสแห่งเต้าราชตังเมือง หน่อบุญเรืองยอดสอยก็กล่าวถ้อยไขกำว่า ดูราเต้าหอคำเฮย มวลหมู่มากล่าวอู้ไขปัน เฮาฮู้ตันไขว้แล้วว่ารากแก้วแห่งเมืองจักรุ่งเรืองไปหน้าในลุ่มฟ้าเมืองคน กั๋นบ่มีฝนย้อยหยาด น้ำแห้งขาดเขินทราย คนจักต๋ายเสี้ยงไขว้ สัตว์น้อยใหญ่ม้วยมอด ต้นไม้ตอดต๋ายกั๋น ดังไขปันกล่าวอู้ จุ่งพร่ำฮู้ต๋ามมี ว่าโขงปุรีใหญ่กว้าง คนอยู่สร้างหลวงหลาย กั๋นน้ำหายเหือดแห้ง ฝนบ่ตกแท่งลงมา ย่อมมรณาม้วยม้าง บ่หล่อข้างเสียคนแลนา แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าปัณฑิตา ย่อมเป๋นฝากังไว้ยังภัยน้อยใหญ่ตังหลาย หื้อคนญิงจายมวลหมู่ได้เปิ้งอยู่จุคนคน ยังพระโตนผาเสริฐมีกุณเลิศนั้นไส้ หากมาได้ แก้วเจ้าอันงามบ่เศร้าตังสาม ลำดับต๋ามตอดถ้อย คือกุณพระยอดสร้อยองค์คำ กุณพระธรรมผ่องแผ้ว กุณพระสงฆ์เลิศแล้วเจียงคาน สามประก๋านนี้โสด ย่อมเป๋นประโยชน์เหลือหลาย แก่ญิงจายโลกใต้ จักปาหื้อได้ป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้เจยบานจื้นจ่อยสมใฝ่ฮอยผาถนาแลนา แถมประก๋านนึ่งเล่า นางหนอดเนาเตวดา อันฮักษาเขตบ้าน ตังเขตกว้านแดนเมืองหื้อรุ่งเรือง นั้นไส้กึ่งหากมาได้ต้านเต้า ต๋นผาบดาวห่อใจ๋ อันมีใจ๋ผ่องแผ้วเป๋นดั่งแก้วประภา บ่ปาลากระหยาบกระตำบาปมัวดำ มีทัศราชธรรมผาเสริฐ 10 ประก๋านเลิศดวงใส กั๋นเมืองใด นั้นเล่ามีเต้าเจ้าหอจันทร์ ดังไขปันกล่าวแล้ว ย่อมกลาดแคล้วพญาเจ้า ประจาน้อยใหญ่สุขบานไขว้ญิงจายแลนา บัดนี้นาต้านตังหลายมาอยู่ยายมากเต้า พ่องเป๋นเจ้าทรงเมือง เป๋นเสนาเรืองยศอาจ เป๋นอำมาตย์ต่างต๋า เป๋นยศถายศยาวมาต่างดาวแดนไก๋ แล้วจะใค่กล่าวจี๊ว่าเมืองเฮานี้ไม่มาดมีอุบัติต่อจน บ่มีฝนตกตอด น้ำแห้งขอดเขินทราย คนหญิงจายน้อยใหญ่เดือดฮ้อนไขว้ อนาถนเฮาลานี้ เฮาใค่ฮู้เก๊าความใน ว่าเป๋นสันใดนั้นโสด จริงแล้งบ่โหดเข็ญเคืองเข็ญ แผ่นดินเย็นบ่ผ่อนตั้งแต่ก่อนนานมา บัดนี้นาไม่เอาไปตั๋วเต้าปัทวีสันใดดี ใคร่ฮู้เฮาจักไปสู่เมืองใต้ ถามเต้าไท้นาคราชนั่งแต้นอาจปุรี จักฮู้ดีแจ้งถี่บ่มีตี้สงสัย หน่อห่อใจ๋หนุ่มเนาก็บอกเต้าเจ้าตังหลาย เสนานายหนุ่มเฒ่าอำมาตย์เก๊าโยธามีนำหน้าหลายหลาก ร้อยเอ็ดหากเมืองหากเป๋นไม้ ได้ผ่านผายคืนสู่ในตี้อยู่ใผมันก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาคันธคาตกะ พญาคางคาก ต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนทุกท่าน ได้ติดต๋ามฮับฟังธรรมเตสนาเรื่องคันธคาตกะ พญาคางคาก จบไปแถมต๋อนนึ่งแล้ว เนื้อหาสาระข้อคิดเตือนจิตเตือนใจ๋ในต๋อนนี้ ก็หลังจากตี้บ้านเมืองมิถิลา และก็หลายๆ เมืองอันเป๋นเมืองบริวาร เกยสงบสุขร่มเย็น ฝนฟ้าตกต้องต๋ามฤดูกาล แต่ปายหลังมาปรากฏว่าเมืองมนุษย์เมื่อก่อนเกยปู๋จมปู๋จา ส่งพญาแถน ส่งบรรณาการปู๋จมปู๋จาเตวบุตรเตวดา แต่ปายหลังมาได้ไปถวายบรรณาการหื้อกับต๊าวเจ้ามิถิลา ลืมไปตังป้อพญาแม่พญาแถน ก็เลยโขด สั่งหื้อเสนาพญาแถนไปปิดกั้นน้ำอย่างต่างๆ นานา บ้านเมืองตี้ฝนฟ้าเกยตกต้อง ก็เลยแห้งแล้งไป จาวบ้านจาวเมืองก็เริ่มอยู่กั๋นแบบฝืดเคือง กบเขียดแห้งต๋าย น้ำฟ้าน้ำฝนบ่มี สิงสารสัตว์ก็ล้มต๋ายไป เขาก็ไปปึกษาไปถาม จะเยียะจาใด จาวบ้านจาวเมืองเป๋นจาอี้ ประกอบกับผู้ฮู้ก็ได้กล่าวไว้ว่า เออ บ้านเมืองเมื่อก่อนเกยสงบสุขร่มเย็น เกยกิ๋นเกยตาน แต่มาต๋อนหลังนี้เป๋นเพราะบ้านเมืองมันเปลี่ยนแปลงไป คนเกยไปกิ๋นไปตานก็บ่กิ๋นบ่ตาน คนห่างเหินจากวัดจากวา บ่มีศีลบ่มีธรรม โลภอำบังอำกิ๋นกั๋นไป เบียดเบียนบีฑากั๋นไป เตวบุตรเตวดาก็เลยบ่ค่อยมาปกปักฮักษาละ อย่างตี้ในธรรมเปิ้นบอกตะเกียะ บางอย่างกับวิปริตเปลี่ยนแปลงเปรปรวนไปต๋ามโลกสมัยใหม่ แม่ญิงแต่งตั๋วเป๋นป้อจาย ป้อจายแต่งตั๋วเป๋นแม่ญิง ผ่อเข้าอันใดบ่ฮู้เป๋นญิง อันใดบ่ฮู้เป๋นจาย จารีตฮีตฮอยวัฒนธรรมประเพณีตี้เกยปฏิบัติมา มีก๋านอย่างปี๋ใหม่ไฮ่ฮีตี้จะเถิงนี่ มีก๋านสูมาคารวะ รดน้ำดำหัว แป๋งหมากสุ่มปูสุ่ม เป๋นเครื่องสักการะ เป๋นจะเป๋นนะ แห่แหนแต่นแต๊ เสียงก้องเสียงก๋องดังไปทั่วฟ้าจักรวาลอย่า ปัจจุบันนี้มันหาย บ่มีละ บางตี้ก็เยียะ บางตี้ก็ทำ บางตี้ก็เลิกลาไป ตี้เกยไปสักการะปู๋จาก็บ่ไป บ่ว่าสมณะจีพราหมณ์ก็เริ่มเหินห่างกั๋นไป มันบุ่นวะบุ่นวาย บ้านเมืองก็มือใผยาวสาวได้สาวเอา ความหันแก่ตนแก่ตั๋วเกิดขึ้นกับบ้านกับเมือง คนเหินห่างจากศีลจากธรรม เป๋นไปสะปะ บ้านเมืองก็เลยฮ้อนฮ้าย คนตี้ตุ๊กข์ก็ตุ๊กข์ใบ้ตุ๊กข์บอด คนตี้รวยก็รวยใบ้รวยบอด คนตี้มีอำนาจวาสนา ก็ใจ๊อำนาจวาสนา บุญบารมีไปในตางตี้ผิด วิปริตแปรปรวน ก็จึงเกิดบ้านเมืองเป๋นแห้งแล้งไป ฟ้าฝนตี้เกยตกก็บ่ตก ธรรมชาติก็ถูกทำลายบุกรุกไป มันมีเกิดขึ้น อย่างปัจจุบันนี้ก็จะอั้นนะญาติโยมตังหลาย เมื่อก่อนหนาวก็หนาวเหน็บ ฝนตกก็ตกแต่เนอ หน้าฮ้อนก็มอกฮ้อน เป๋นฤดู บ่าเดี่ยวนี้บ่ฮู้อันใดเป๋นฤดูหนาว ฤดูฝน ฤดูฮ้อน เปลี่ยนแปลงกั๋นไปหมด คนก็นักขึ้น ตี้ดินตี้หยังมันบ่งอกอย่า ความบาลานซ์กั๋นตางธรณี ตางระบบนิเวศวิทยาต่างๆ จากตี้มีเกยมีป่ามีหยังนัก หื้อความอุดมชุ่มชื่นยุ่มเย็น ต๋อนนี้ก็แหดเหือดแห้งไป ต้นไม้ต้นตอกก็มีหลาย นาตี้เกยเป๋นนาข้าวก็ก๋ายเป๋นบ้านเป๋นตี้อยู่กั๋นไป สิ่งเหล่าเนี้ยมันเกิดขึ้นมา ก็เลยทำหื้อธรรมชาติก็เริ่มแปรปรวนไป อันนี้ก็เหมือนกั๋น จาวบ้านจาวเมืองก็เดือดฮ้อน ปากั๋นไปไหว้ไปสา โพธิสัตว์เจ้าคันธคาตกะพญาคังคาก เปื้อจะขอจ้วยแก้ปัญหาต่างๆ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ก่อน ท้ายรายก๋านวันนี้อาตมาภาพก็ขอประชาสัมพันธ์ข่าวสาร กิจกรรมกิจก๋ารงานต่างๆ หื้อกับญาติโยมตังหลายเน่อ ขอเชื้อเจิญเจริญปอน ญาติโยมสาธุชนทุกท่าน ร่วมงานปอยหลวง และงานทำบุญครบรอบอายุวัฒนมงคล 7 รอบ 84 ปี๋ ของพระเดชพระคุณหลวงปู่พระเทพโกศล เจ้าอาวาสวัดศรีโสดา ตี้ปรึกษาเจ้าคณะภาค 7 กำหนดก๋านในวันตี้ 10 11 12 เมษายนตี้จะเถิงนี้ ตี้วัดศรีโสดา ตำบลสุเตพ อำเภอเมืองเจียงใหม่ เจิญเจริญปอนญาติโยมตังหลาย ร่วมถวายมุทิตาสักการะ และร่วมงานปอยหลวงของวัดศรีโสดาในคราวครั้งนี้โดยทั่วกั๋นเน่อ แล้วก็ในส่วนตี้อาตมาภาพได้ประชาสัมพันธ์เจิญจวนญาติโยมตึงวันตึงวัน นั่นก็คือก๋านตี้เฮาเจ้าข้าตังหลาย จักได้ร่วมกั๋นสร้างจารึกจื้อไว้ในประวัติศาสตร์ บันทึกประวัติศาสตร์พระพุทธศาสนา โดยก๋านร่วมกั๋นจัดสร้างพระพุทธรูปทองคำ พระสิงห์คำ น้ำหนักทองคำบริสุทธิ์ 108 บาท จะล่วงสุดถ้ามันอืดมันฝืดแฮง ก็จะสร้าง 59 บาท ดังตี้ได้แจ้งประชาสัมพันธ์หื้อญาติโยมตังหลายได้ร่วมกั๋น ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมสาธุชนทุกท่านตี้ได้ร่วมในก๋านบริจาคเป๋นทองคำมาก็ดี ตลอดจ๋นพระสงฆ์องค์ข้าเจ้า ครูบาสังฆเถระเจ้าเน่อ ตี้ได้เมตต๋า มีส่วนร่วมในก๋านประวัติศาสตร์สร้างพระเจ้าทองคำตี้วัดวังสิงห์คำ ขอกราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้าพระครูธีระสุตพจน์ ต้านเจ้าอาวาสวัดผาลาด ตำบลสุเตพ อำเภอเมืองเจียงใหม่ ต้านเจ้าได้แจ้งความจำนงขอร่วมโมทนาบุญ จารึกจื้อไว้ในประวัติศาสตร์ โดยก๋านฮับเป๋นเจ้าภาพทองคำ 1 บาท เป๋นเงินมูลค่า 20,000 บาท นอกจากนั้นก็ได้มีต้านเจ้าพระปลัดอดุล สุรปัญโญ เจ้าอาวาสวัดน้ำโจ้ ต้านพระปลัดไกรสร นริสโร ผู้ช่วยเจ้าอาวาสวัดน้ำโจ้ก็ได้ร่วมถวายแหวนทองคำน้ำหนัก 2 สลึง มาร่วมโมทนาบุญ ก็ขอขอบคุณตลอดจ๋นป้อออกแม่ออกศรัทธาหลายท่านหลายคนเน่อ ตี้ได้นำจตุปัจจัยมาหื้อมาฮอมมาฮ่วมกั๋นสร้างบารมีธรรม ก็ขอขอบคุณตวย เฮายังต้องก๋านแถมนักอยู่เน่อ ต๋อนนี้ก็ได้ประมาณ 30 บาท ก็ยังค้างแถมนักอยู่ ขอเจื้อเจิญเจริญปอนเปิ่งปุญญาบารมีญาติโยมสาธุชนตี้ฟังอยู่เน่อ ท่านใดมีเจตนาใค่ร่วม จะซื้อทองมาก็ได้ หรือจะนำปัจจัยมาร่วม ก็เจริญปอนเจิญ โมทนาสาธุร่วมกั๋นเน่อ ท้ายรายก๋านวันนี้เหลือเวลาแถมสักน้อย ก็จะได้อู้ได้เอ่ยกั๋นหน้าไมค์ เปิดหื้อญาติโยมตังหลายตี้ฟังอยู่เน่อ ใผฟังอยู่ตี้ไหนตางใด ก็เช็คสัญญาณแจ้งผลก๋านฮับฟังได้ตี้ 081 783 6540 081 783 6540 โทรศัพท์เข้ามาร่วมรายก๋านในเจ๊าวันนี้เน่อ เจริญปอน ครับ ขอบคุณเน่อ เออ แต่ว่าเลยบ่ได้ฟังคักๆ สักกำเนาะ เออ ขอบคุณเน่อ เจริญปอน จากหนองเพิ่ง เตวบุตร รายงานตั๋วเป๋นท่านแรก ฟังอยู่ ก็ขอขอบคุณเน่อ ปี้น้อง ตางสารภี หลายบ้านหลายจอง ติดต๋ามฮับฟังยามเจ๊า โทรเข้ามาเป๋นก๋ำลังใจ๋ วันนี้สายแรกมาจากหนองเพิ่ง สายตี้สองจะมาจากตางใด เจริญปอนเน่อ ขอเจริญปอน ว่าจาใด จากตี้ไหน อ๋อ นาฮึกเนาะ สาธุเน่อ เจริญปอน ขอบคุณเน่อ สาธุ จากบ้านนาฮึก ใก้ๆ ฟังจากสถานีวัดหนองก๋าย สัญญาณชัดเจนดี ขออนุโมทนาบุญขอบคุณเน่อ ปี้น้องตางนาฮึกก็จวนกั๋นมาเน่อ มีโอกาสก็เจิญมาฮ่วมสร้างบารมี จารึกจื้อในประวัติศาสตร์เน่อ จวนกั๋นมาเข้าวัง ทำบุญสุนตานฮ่วมสร้างพระเจ้าทองคำตวยกั๋นเน่อ ต๋ามจิตเจตนา เก็บกั๋นได้เต้าใด ซื้อเป๋นทองมาเลยก็ได้ บ่าเดี่ยวมันมีหมดอย่างตี้ได้บอกไป เป๋นวิ่น เป๋นกรัม จะไปว่า โอ้ ได้ยินเขาว่าทองคำมันนัก มีสตางค์ บ่ใจ้นะ ถ้าเฮากึ๊ดจะสร้างมันตึงสร้างได้เน่อ เจริญปอน ฮัลโหล สองโหล สามโหล ดักปิ้ง โหลนะก็แห้ว โทรเข้ามาแล้วก็อู้เลย จะไปฟังวิทยุเน่อ มันจะเสียเวลา ถ้าสามโหลแล้วยังบ่ตอบ ตุ๊ลุงก็ตัดสายเน่อ เพราะสายอื่นอาจจะรออยู่ ถ้าฮัลโหลแล้วก็ตอบมาเลย แล้วก็หรี่วิทยุ ฟังจากโทรศัพท์ ถ้าญาติโยมฟังจากวิทยุมันจ๊า กว่ามันจะโหลไปก็โหลกั๋นมา สะท้อนไปสะท้อนมา บ่ได้อู้กั๋นอะ กดเข้ามาใหม่เน่อ 081 783 6540 เออ วันนี้สารภีมีก้าหนองเพิ่งฟังตี้เดียวเนาะ สันทราย แม่แตง สันทราย แม่ริม แม่ริมมีมาพ่อง นาฮึกตะกี้ ดอยสะเก็ด ดักปิ้ง วินบอย หายไป หายไปเนาะ เออ จะว่าจาใด บ่ลุกกั๋นเต๊อะอี้ กาว่านอนกุ้มกะลุมฟังตุ๊ลุง มิ่งจะลิ่งเผลอหลับไปแหม เออ อันเกิดจะหน้าเป๋นงูเน่อ ลุกเน่อ จะ7 โมงแล้ว นอนกุ้มกะลุมฟัง ม้อยไปหลับไปเหียเพียแหมกำ เปิ้นไปผายไหนผายเบ้าบ่ฮู้ล่ะ วันนี้มีสองสาย หายไป หายไป วันพูกถ้ามีสักสายแล้วบ่ฮู้ ฮัลโหล เจริญปอนโยมแม่ปานี ฮัลโหล เออ ว่าใดแม่ ฟังจางปู๊น ฮับสัญญาณได้อยู่ก่อ อ๋อ เออ กะนี้ถ้าได้ซื้ออะหยังห้อยไว้เน่อ สะปายตวยเนาะ ห้ามดิ้นเนาะ ห้ามดิ้นห้ามตวงแหละ ฮัลโหล หายไปเหียเน่อ สัญญาณแม่หายไปแล้วเน่อ ดักปิ้งบินบอย จันทร์คำ แสงบูรณ์ฟังอยู่เนาะ สาธุ เจริญปอนเน่อ แม่หม่อนตึงบ่พลาด หอมแม่หม่อนบ่ต้องรายงานก็ได้ บ่เป๋นหยัง เพราะแม่หม่อนตึงฟังตลอด หมู่นี้แม่หม่อนจันทร์คำนี่ จึงเจ๊า ตึงสาย ตึงบ่าย ตึงค่ำ ตึงหยัง เพราะแม่หม่อนได้ไปไหน แม่หม่อนฟังตลอด ขอบคุณตวย หอมแม่ปานีสัญญาณหายเนาะแม่เน่อ สัญญาณ โอ้ ต้องมาแถวอยู่นี่ ตังหนองแต้น หม่อนบ้านแม่ปานีอยู่หนองแต้น หน้าโฮงยาสันป่าตองปู้นน่ะ สัญญาณ 104 ไปเถิงอยู่ แต่ว่าต้องก๋ำเสาอากาศไว้ ห้ามดิ้นห้ามตวง เอาละเนาะ วันนี้อู้ไปก็เวลาหมดลงพอดี ก็ขอนำรายการจากไปก่อนเน่อ พญาข้างคากจะเป๋นจาใด ฝนจะตกก็บ่ตก หมอกควันจะหายบ่หาย จ้วยกั๋นเน่อ ปฏิบัติต๋ามศีลต๋ามธรรม แล้วก็ตานขันข้าวขันน้ำหื้อพญาแถนพ่อง ฟ้าฝนจะได้ตกลงมาล้างหมอกควันเหียพ่องเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง